สดีครับ พ้อกับไอ้เขียนล้อเหล็กครับ มื้อนี้สิพามาเบิ่งรถแมคโครแคทครับ 320 เบิ่งเลยนะครับเนาะ ครับ มื้อนี้แคท 320 เล่นน้ำขี้ตมครับ งานเคลียร์ลิง ฝนตกครับ ฝนตก เคลียร์ลิงปรับพื้นที่ครับ อยู่ในน้ำพุ้นละครับ ปรับพื้นที่ ปรับหญ้า เคลียร์หญ้า เคลียร์หยังนี่แหละครับ แถวนี้แหละ โอ้ สุดยอดเลยครับ ครับ ตอนนี้คนขับเพิ่นก็กำลังสิเอาเศษไม้ครับ ที่เพิ่นกองไว้ เพิ่นก็สิเอาไปท่อนกันครับ จะไปท่อนกันพู้นนะครับ เอามาท่อนกันไว้ข้างเทิงนี่แหละครับ ตอนเพิ่นเคลียร์ครั้งแรกเพิ่นก็เอากองไว้ก่อนครับ ที่เฮาเห็นนี่แหละครับ แถวนี้แหละครับ แถวนี้แหละครับ น้ำมันท่วมครับ นะ เพราะเพิ่นขุดปล่อยน้ำออกไป ตอนแรกน้ำคือสิลึกอยู่ครับ ครับ เบิ่งแมคโครนะครับเด้อ แมคโครเล่นน้ำ โดนๆ เขาสิได้ถ่ายรถใหญ่ครับ ปกติไอ้เขียนล้อเหล็กนี่สิถ่ายแต่แมคโครน้อยครับ พอดีมื้อนี้ขี่รถผ่านมาพอดี ขออนุญาตเพิ่นละ ก็เลยได้มาถ่ายรถใหญ่ครับ เห็นขี่รถผ่านมาเห็นรถใหญ่เล่นน้ำ 320 ครับ ใหญ่ครับคันนี้ครับ อ้าว โอ้ เดี๋ยวกัน โอ้ ถ้ามันบ่เปียกนี่สิพาเขาไปเบิ่งอยู่ครับเนี่ย มันพ้อหยังบุเนี่ย เดี๋ยวไปเบิ่งใกล้ๆ นะครับเนาะ ครับ ว่างันก็ยังว่านะครับ ในขี้ตมเนาะ มันก็มีปลาครับ เพิ่นจับปลาไหลครับ ว่างัน มือกล้องเข้าไปบ่ได้ครับ ได้แต่ซูมเอาครับ เข้าไปบ่ได้ มันอยู่ข้างถนนครับ น้ำบ่ทันแห้งเด้อครับ ปลาไหลมีแต่โตใหญ่ๆ ครับ โอ้ เสียดายอยากเข้าไปถ่ายวะครับ เดี๋ยวเข้าไปถ่ายจะเข้าเนาะ หาวิธีเข้าไปบ่ได้เลยครับอันเนี้ย โอ้ เสียดาย แคท 320 เล่นขี้ตมครับ เมื่อเนี่ย ขี้ตม ปูนน่ะ ตักหญ้าครับ ตักหญ้า เอามารวมกันไว้ เนี่ย ทั้งเนี่ยแหละครับ มากองกันไว้ ครับ ส่ำนี้เด้อครับเด้อ ฝากกดไลค์ กดแชร์ กดติดตามนำแหน่เด้อครับเด้อ ไอ้เขียนล้อเหล็กครับ ขอบคุณหลายๆ ครับ สวัสดีครับ